어릴 땐 잘 몰랐습니다. 모든 게 빠르게 흘러가야 한다고 생각했고 뒤처지면 안 된다고 믿었습니다. 20살엔 세상을 바꿀 수 있을 것 같았고 30살엔 남들보다 앞서야 한다는 조급함이 있었죠. 40즈음엔 가족을 위해 뭐든 참아야 한다는 책임감에 묻혀 살았습니다. 쉰을 넘기고 나니 비로소 나를 돌아볼 여유가 생기더군요. 그때는 왜 그렇게 조급했을까요? 왜 그렇게 많은 걸 포기하지 못했을까요? 왜 그렇게 작은 일에도 상처받았을까요? 돌이켜보면 그 시절에 나는 참 어리고 불안했던 것 같습니다. 무언가를 이루지 않으면 나라는 존재가 쓸모없다고 여겼고 사람들 눈치를 보며 내 마음 하나 제대로 돌보지 못했습니다. 하지만 시간이 흐르며 깨달았습니다. 조금 느려도 괜찮다는 걸, 남들보다 늦게 피어도 충분히 아름답다는 걸 말입니다. 어느 날 아침 습관처럼 일어나 창밖을 보는데 햇살이 유난히 따뜻하게 느껴졌습니다. 그 순간 문득 이런 생각이 들었죠. 이제야 삶이 조금 보이기 시작하는구나. 그토록 애쓰고 바쁘게 달려왔던 시간들. 그 안에 담긴 후회와 실수, 눈물과 웃음들 이 모두 지금의 나를 만든 조각이라는 걸 이제야 알 것 같았습니다. 젊을 땐 뭐든 정답이 있다고 생각했어요. 정해진 길, 정해진 속도, 정해진 기준. 그걸 따르지 않으면 실패한 인생이라고 믿었습니다. 하지만 지금은 압니다. 인생엔 정답이 없고 어떤 길로 가든 결국 나답게 살아가는 것이 중요하다는 걸요. 이제는 하루하루가 선물처럼 느껴집니다. 젊을 땐 미처 바라보지 못했던 하늘, 바람, 꽃 냄새. 그 모든 것이 소중하게 다가옵니다. 사람들과 어울리기보단 혼자 있는 시간이 더 익숙해졌고 많은 말을 하기보다는 조용히 듣고 바라보는 법을 배워가고 있습니다. 젊은 시절에 나는 강해지려고 했습니다. 흔들리지 않으려고 애썼고 눈물은 약한 거라고 생각했습니다. 하지만 지금의 나는 압니다. 흔들릴 줄 아는 사람이 오히려 단단하다는 걸. 자주 울 수 있는 사람이 마음이 깊다는 걸요. 이제는 조급하지 않아도 됩니다. 남들과 비교하지 않아도 괜찮습니다. 늦어도 괜찮고 멈춰도 괜찮습니다. 과거의 나에게 말해주고 싶습니다. 괜찮아, 너는 지금도 충분히 잘하고 있어. 그때는 그럴 수밖에 없었던 거라고. 그 모든 시간들이 지금의 나를 만들어준 거라고. 그리고 지금 조급한 마음으로 하루하루를 버텨내고 있는 누군가에게도 이 말을 꼭 전해주고 싶습니다. 지금 당장 보이지 않아도 언젠가는 분명히 보이게 될 거예요. 너무 걱정하지 마세요. 삶은 천천히 그러나 분명히 답을 줍니다. 인생은 마치 낙엽처럼 천천히 물들어가는 것 같습니다. 서두르면 놓치는 게 많고 기다리면 생각지도 못한 아름다움이 찾아오기도 하지요. 오늘도 느긋하게 따뜻하게 내 삶의 리듬대로 걸어가 보려 합니다. 당신도 그러셨으면 좋겠습니다. 지금의 당신 그 모습 그대로 충분합니다. 시간이 지나야 비로소 보이는 것들. 그건 우리 마음 안에 늘 있었던 진실입니다. 다음 편. 가장 나를 괴롭힌 건 나였다. 구독과 좋아요로 다음 편도 함께 해주십시오. 가만히 생각해보면 지금까지 살아오면서 나를 가장 괴롭힌 건 사실 나 자신이었습니다. 남들이 뭐라 하기 전에 내가 나에게 먼저 상처를 주었고 비난하기 전에 내가 먼저 나를 깎아내렸습니다. 왜 그랬을까요? 왜 나는 그렇게 나에게 엄격했을까요? 작은 실수에도 쉽게 자책하고 남들보다 늦어졌다고 조급해하고 칭찬은 대수롭지 않게 넘기고 비난은 몇 날 며칠을 붙들고 살았죠. 지금 생각해보면 그때의 나는 항상 긴장 속에 있었습니다. 잘해야 한다, 괜찮아 보여야 한다, 모든 걸 해내야 한다는 부담 속에서 스스로를 끝없이 몰아붙였어요. 그런데 시간이 흐르면서 알게 됐습니다. 그렇게 나를 괴롭히는 건 결국 아무도 아닌 내 마음이었다는 걸요. 남들은 금세 잊을 일을 나는 몇 년이고 마음에 담아두었고 실패한 일 하나 때문에 내 존재 전부가 부족하다고 여겼습니다. 하지만 이제는 압니다. 내가 나를 괴롭히지 않아도 된다는 걸. 그 누구보다 내가 나를 가장 따뜻하게 안아줘야 한다는 걸요. 언젠가부터 저는 실수해도 괜찮다. 조금 늦어도 괜찮다고 스스로에게 말해주기 시작했습니다. 그랬더니 이상하게도 마음이 조금씩 편안해지더군요. 이제야 비로소 내가 나를 위하는 삶을 살고 있구나 그런 느낌이 들었습니다. 살면서 남 탓을 한 적도 많지만 그보다 더 많은 시간 내가 나를 탓하고 괴롭혔다는 걸 이제야 인정하게 됩니다.
우리는 누군가에게 위로받고 싶다고 말하지만 사실 가장 먼저 위로해야 할 사람은 바로 나 자신입니다. 남이 알아주길 바라기 전에 내가 나를 인정해 주는 게 먼저였다는 걸 너무 늦게 알게 됐습니다. 이제는 스스로를 다그치기보다 토닥이는 법을 배우고 싶습니다. 그럴 수도 있지. 수고했어, 오늘도. 이런 말들을 나에게 해주는 사람이 바로 나였으면 합니다. 나이가 들면서 남을 위로하는 건 쉬워졌습니다. 하지만 나를 위로하는 건 여전히 서툴더군요. 그래도 이제는 내 안에 있는 작은 아이에게 미안하다고, 괜찮다고 말해주려 합니다. 그동안 정말 많이 애썼다고, 이제는 좀 편하게 살아도 된다고 말해주고 싶습니다. 혹시 지금도 스스로를 괴롭히고 있는 분이 계신다면 이렇게 말씀드리고 싶습니다. 당신은 이미 충분히 잘해오셨습니다. 조금 부족해도 괜찮고, 완벽하지 않아도 괜찮습니다. 이 세상에 단 하나뿐인 당신. 있는 그대로 참 소중한 사람입니다. 가끔은 이렇게 내 마음에 따뜻한 한마디 건네보세요. 그 말이 가장 큰 위로가 되어 줄지도 모릅니다. 이제 나는 압니다. 내가 나를 괴롭히지 않을 때 비로소 진짜 평안이 찾아온다는 것을요. 그리고 당신도 그 평안한 마음을 누릴 자격이 있다는 것을 꼭 기억해 주셨으면 합니다. 가장 날 괴롭혔던 건 나였지만 이제는 내가 나를 가장 따뜻하게 안아줄 수 있기를. 다음 편. 혼자 있는 시간이 준 선물. 혼자 있는 시간. 예전엔 그게 참 두려웠습니다. 조용한 방, 아무도 없는 공간. 괜히 마음이 허전하고 외로웠거든요. 그래서 일부러 바쁘게 살았습니다. 사람을 만나고, 약속을 만들고, 무언가를 하지 않으면 안 될 것 같은 불안감에 하루를 꽉 채워 넣으며 버텼죠. 그런데 나이가 들고 나니 혼자 있는 시간이 전보다 더 익숙해졌습니다. 어느 순간부터는 조용한 집 안의 소음조차 따뜻하게 느껴졌고, 혼자 마시는 커피 한 잔이 세상에서 가장 위로가 되는 시간이 되었습니다. 외로움과 고독은 다르다는 걸 이제야 조금 알 것 같습니다. 예전엔 혼자 걷는 길이 어색했는데 지금은 그 시간이 오히려 좋습니다. 누군가와 이야기하지 않아도 괜찮고, 침묵 속에서 내 안의 생각과 감정들이 천천히 고요히 정리됩니다. 혼자 있는 시간은 내 마음을 다시 바라보게 하는 거울 같습니다. 그 안에서 그동안 참았던 감정도 미처 돌보지 못한 내 마음도 조용히 마주할 수 있게 되니까요. 혼자 있는 시간은 겉으로는 아무 일도 없어 보이지만 속으로는 많은 변화가 일어나는 시간입니다. 그동안 바쁘다는 핑계로 미뤘던 책 한 권을 펼치고 창밖의 하늘을 멍하니 바라보다가 문득 지금 이대로도 괜찮다는 마음이 듭니다. 무언가를 이뤄야만 의미 있는 줄 알았던 시간들이 이젠 그저 존재하는 것만으로도 충분하다고 느껴집니다. 혼자 있으면서 많은 것을 잃었다고 생각한 적도 있습니다. 사람들과의 거리, 바깥 세상의 활기, 젊은 시절의 기세. 하지만 그 빈자리를 채워준 건 놀랍게도 내 자신이었습니다. 이제는 외롭다고 느껴질 때마다 스스로에게 이렇게 말합니다. 괜찮아. 나는 나와 함께 있으니까. 혼자 있는 시간 속에서 나는 나와 조금씩 친구가 되어가고 있습니다. 삶이란 결국 혼자 감당해야 하는 순간들의 연속인지도 모릅니다. 그렇기에 혼자 있는 시간에 나를 더 단단히 다듬어야 한다는 걸 깨닫습니다. 누구도 대신 아파줄 수 없고 누구도 대신 살아줄 수 없기에 내 마음 하나 잘 다스리는 게 무엇보다 중요하다는 걸 알게 되었어요. 그걸 깨닫는 데에는 시간도 필요했고 침묵도 필요했습니다. 혼자 있다는 건 비어 있다는 게 아닙니다. 오히려 가득 차 있기 위한 준비 시간일 수 있습니다. 그 시간 속에서 나는 나를 이해하게 되었고 그 누구보다 나를 믿어줄 사람이 결국 나 자신이라는 걸 알게 되었어요. 그리고 그 깨달음은 누군가의 위로보다 훨씬 더 깊은 평안을 주었습니다. 혹시 지금 혼자 있는 시간이 왠지 쓸쓸하고 의미 없다고 느껴지신다면 이렇게 말씀드리고 싶어요. 그 시간 절대 헛된 게 아닙니다. 그건 나 자신을 다시 알아가는 시간이고 그 누구보다 소중한 나와의 관계를 회복하는 시간입니다. 혼자 있는 시간이 주는 선물은 조용하지만 분명히 있습니다. 그걸 알아차릴 수 있게 되면 인생이 훨씬 따뜻해집니다. 혼자라는 사실이 더 이상 외로움이 아닌 편안함이 되기를 바랍니다. 그리고 그 시간이 당신에게도 소중한 선물이 되기를 바랍니다.
혼자 있는 시간이 내게 가르쳐 준 것들. 그것은 나를 더 이해하는 방법이었습니다. 다음 편. 내가 미워지던 날들에 대하여. 살다 보면 스스로가 너무 싫어지는 순간이 있습니다. 내가 한 말, 내가 한 행동, 혹은 하지 못한 선택들까지 모두 부끄럽고 미련하게 느껴지는 날들 말이죠. 왜 그랬을까? 왜 그 말을 했을까? 그땐 왜 그렇게밖에 못했을까? 마음속 깊은 곳에서 내가 나를 향해 끊임없이 채찍질하던 시절이 분명히 있었습니다. 실수했을 때, 사람을 잃었을 때, 기회가 눈앞에서 사라졌을 때, 그 모든 순간의 책임을 나는 나에게 돌렸습니다. 누가 뭐라 하지 않아도 나는 나를 미워하고 조용히 혼자 마음속에서 스스로를 벌주었습니다. 그리고 그런 날들이 길어질수록 나는 점점 자신을 잃어갔습니다. 스스로를 미워한다는 건 어쩌면 가장 깊은 외로움인지도 모릅니다. 그 누구에게도 나를 온전히 내어놓을 수 없고 나조차 나를 이해하지 못할 때 그 감정은 마음속에서 무겁게 가라앉아 버리죠. 그 시절에 나는 남들의 시선보다 내 안의 시선이 더 날카로웠습니다. 다른 사람의 실수는 너그러이 이해하면서도 내 실수에는 한없이 가혹했습니다. 그런데 시간이 흘러 이제는 조금 다르게 생각하게 되었습니다. 그 미워했던 날들조차 결국은 나를 더 깊게 들여다보게 만든 필요한 시간이었다고 말이죠. 내가 나를 미워했던 그 마음 속에는 사실은 더 잘하고 싶었던 마음이 있었고, 누군가에게 사랑받고 싶었던 간절함이 있었고, 그저 나도 괜찮은 사람이라는 걸 증명하고 싶었던 마음이 숨어 있었더라고요. 그래서 이제는 내가 미워지던 날들을 조금 더 부드러운 시선으로 바라보려 합니다. 그때의 나도 최선을 다한 거였다고. 그 나름대로 버티고 있었다고. 그리고 무엇보다 그 시절에 나도 사랑받아야 했다고. 사실 가장 먼저 내가 나를 이해하고 안아줬어야 했는데 그걸 너무 늦게 배운 것 같아요. 스스로를 미워할수록 사람은 외로워지고 스스로를 받아들일수록 비로소 평화가 찾아옵니다. 이제는 완벽하지 않아도 괜찮다고, 실수해도 괜찮다고 내 마음속에 말해줍니다. 그랬더니 어느 순간 마음이 조금씩 풀리더군요. 내가 나를 인정하는 그 순간부터 삶이 덜 힘들어졌습니다. 혹시 지금 스스로에게 실망하고 미워지고 자신이 초라하게 느껴진다면 이렇게 말씀드리고 싶습니다. 그런 마음도 괜찮습니다. 지금 그 감정을 느끼는 당신은 분명 깊고 따뜻한 사람입니다. 그리고 그 마음을 조금씩 덜어내면서 자신에게 이렇게 말해주세요. 괜찮아. 넌 지금까지도 잘해왔어. 조금 부족해도 조금 느려도 괜찮아. 나는 여전히 너를 믿어. 내가 나를 받아들이는 순간부터 인생은 조금씩 달라집니다. 이제는 나를 미워하기보다 나를 이해하는 법을 배우려 합니다. 그게 내가 평온하게 나이 들어갈 수 있는 가장 좋은 방법이라는 걸 조금씩 알아가고 있습니다. 미워했던 그날도 결국 나였다. 그리고 이제는 그런 나도 안아주기로 한다. 다음 편. 말보다 침묵이 나를 지켜준 날들. 가끔은 아무 말도 하지 않는 게 가장 강한 표현일 때가 있습니다. 무언가를 설명하려 애쓰지 않아도, 굳이 내 입장을 해명하지 않아도 조용히 고개를 끄덕이는 것으로 내 마음을 더 깊이 전할 수 있었던 날들. 지나고 나서야 알게 되었습니다. 말보다 침묵이 나를 더 많이 지켜주었다는 것을요. 젊을 땐 억울한 말을 듣거나 내 의도가 왜곡될 때면 참지 못하고 곧장 말로 맞섰습니다. 말로 이겨야, 내가 옳다는 걸 증명해야 비로소 살아남을 수 있다고 믿었죠. 하지만 시간이 흐르고 상처 하나, 말실수 하나, 돌이킬 수 없는 결과를 남긴 뒤에야 깨달았습니다. 말은 때로 칼보다 날카롭다는 것을요. 그리고 그 칼은 종종 내 자신을 먼저 찌른다는 것도요. 어느 날 누군가가 나에게 소리쳤습니다. 억울한 말이었습니다. 예전 같았으면 곧바로 반박했을 겁니다. 하지만 그날은 그냥 조용히 있었죠. 그저 가만히 바라보고만 있었습니다. 심장이 쿵쿵 뛰었지만 입은 다물고 있었습니다. 그리고 그날 밤 알게 되었습니다. 아무 말도 하지 않은 내 자신이 참 고마웠다는 것을. 말하지 않아 오히려 내 마음이 지켜졌고 불필요한 감정 싸움에서 벗어날 수 있었습니다.
침묵은 겁이 아니라 때로는 용기였습니다. 하지 않아야 할 말을 하지 않는 용기. 말로 상처 주지 않기 위한 절제. 시간이 지나면 진심은 말보다 더 깊이 침묵 속에서 전해질 수 있다는 걸 배웠습니다. 누군가의 아픔 앞에서 무엇이라도 말해줘야 할 것 같았던 순간들. 그저 조용히 손을 잡아주는 것이 가장 큰 위로가 되기도 했습니다. 말이 필요한 때가 분명 있습니다. 하지만 모든 순간에 말이 해답이 되는 것은 아니었습니다. 소중한 관계를 지켜준 것도 말보다 침묵이었습니다. 서운함이 생겼을 때, 상처를 줬던 말을 삼켰을 때, 말 대신 눈빛으로 전했던 용서, 침묵이 만들어준 이해와 기다림. 그 모든 순간들이 결국 나를 지켜주고 내 사람들을 지켜주었습니다. 이제는 압니다. 다 말하지 않아도 괜찮다는 걸, 설명하지 않아도 되는 관계가 가장 편안한 인연이라는 것을요. 말보다 침묵이 나를 지켜준 날들. 그 날들은 내가 조금 더 성숙해졌다는 증거였습니다. 말이 아닌 침묵으로 나는 나를 다듬었고, 관계를 돌보았고 감정을 쉬게 했습니다. 오늘도 나는 마음속으로 되뇌어 봅니다. 꼭 말하지 않아도 괜찮다고. 침묵으로도 충분히 나를 표현할 수 있다고. 그렇게 말없이 지나간 날들이 지금의 나를 만들어 주었음을 조용히 감사한 마음으로 돌아봅니다. 다음 편. 친구가 하나둘 떠나갈 때 마음을 지키는 법. 구독과 좋아요로 다음 편도 함께 해주십시오. 어느 날 문득 전화번호부를 들여다보다가 연락하지 않는 이름들이 많아졌다는 걸 알았습니다. 예전엔 아무렇지 않게 전화를 걸고 시도 때도 없이 만나 웃던 사람들이 하나둘 자취를 감추었습니다. 바쁘다는 말로, 살다 보니, 그렇다는 이유로 우리는 점점 멀어졌고 그 거리는 어느새 되돌리기 어려운 거리로 변해 있었습니다. 처음엔 그게 그렇게 서운했습니다. 왜 나만 연락해야 하지? 내가 그렇게 소홀했나? 내가 뭔가 잘못했나? 혼자서 이런저런 이유를 찾다 보면 마음이 조용히 가라앉는 날들이 많았습니다. 시간이 흘러 나이 50을 넘어서니 더 자주 생각하게 됩니다. 정말 가까웠던 친구들이 물리적인 거리 때문이든 마음의 결 때문이든 조금씩 멀어져 가고 있다는 사실을요. 어릴 땐 친구가 전부인 줄 알았습니다. 함께 울고 웃고 비밀을 나누고 꿈을 말하던 친구들. 그 시절엔 하루를 통째로 친구에게 쏟아도 하나도 아깝지 않았습니다. 하지만 나이가 들수록 친구라는 단어는 어떤 날엔 위로가 되고 어떤 날엔 조용한 그리움이 됩니다. 친구는 여전히 소중한데 삶의 무게는 우리를 서로 다른 방향으로 데려가고 그 방향이 너무 달라지면 마음의 언어조차 어긋나게 됩니다. 그리고 결국 하나둘 곁을 떠납니다. 그럴 때 우리 마음은 어떻게 해야 할까요? 붙잡아야 할까요? 내 마음을 털어놔야 할까요? 아니면 그냥 흘러가게 둬야 할까요? 어느 날 그런 생각이 들었습니다. 모든 인연은 머무는 시간이 정해져 있는 건 아닐까? 오래 머무는 사람도 있고, 짧지만 깊은 흔적을 남기고 가는 사람도 있고, 때론 스쳐가듯 지나간 인연이 오히려 나를 크게 흔들기도 합니다. 그래서 이제는 떠나는 친구를 탓하지 않기로 했습니다. 조금 서운해도 그 자리를 고요히 지키기로 했습니다. 친구가 떠나간 그 자리에는 말 없는 여백이 남지만 그 여백은 곧 나 자신을 채우는 시간으로 바뀝니다. 외로움도 허전함도 그대로 두면 조금씩 익숙해지고 어느 순간 마음의 한켠을 따뜻하게 감싸주는 느긋한 고요로 남습니다. 살아보니 그렇습니다. 진짜 친구는 멀어졌다가도 어느 순간 다시 이어지고 다시 만나도 어색하지 않은 사이가 됩니다. 반대로 끝이 나야 할 인연은 애써 붙잡아도 결국 내 마음만 더 힘들어집니다. 그렇게 생각하니 조금은 편안해졌습니다. 가끔은 연락이 끊긴 친구에게 짧은 안부 메시지를 보내기도 합니다. 답이 오지 않아도 괜찮습니다. 그저 내 마음을 보냈다는 것만으로도 어느 정도 위로가 되니까요. 그리고 지금은 나를 소중히 여겨주는 몇 사람과 조금 더 깊이 있는 관계를 맺으려 합니다. 예전처럼 많은 친구가 필요하진 않지만
한 사람 한 사람과 더 진심으로 연결되고 싶습니다. 친구가 하나둘 떠나갈 때 마음을 지키는 법은 억지로 붙잡는 것이 아니라 그 자리에 머무는 나를 다정하게 안아주는 것이라는 걸 이제야 조금씩 배우고 있습니다. 누군가는 그렇게 떠났지만 또 누군가는 지금 조용히 내 곁을 지켜주고 있다는 사실. 그 사실 하나만으로도 삶은 여전히 따뜻하다는 걸 느낍니다. 인연이 줄어들수록 내 마음은 조금 더 깊어집니다. 그리고 그 깊은 마음은 나를 지켜주는 또 하나의 친구가 되어줍니다. 친구가 하나둘 떠나갈 때 나는 오늘도 고요히 내 마음을 들여다봅니다. 그 안에서 여전히 웃고 있는 오래된 친구들의 얼굴을 떠올리며 조용히 속삭입니다. 고마웠어. 그리고 잘 지내고 있기를. 다음 편. 몸이 보내는 신호. 마음이 보내는 메시지. 살다 보면 몸이 먼저 말을 겁니다. 아침에 눈을 떴을 때 무거운 머리. 걷는 것이 평소보다 느려지는 발걸음. 이유 없이 뻐근한 어깨와 자꾸만 눌리는 가슴 안쪽의 답답함. 예전 같았으면 그냥 넘겼을 사소한 증상들이 이제는 하나하나 신경 쓰이기 시작합니다. 피곤해서 그렇겠지. 날씨 때문이야. 조금 쉬면 괜찮아질 거야. 이런 말들로 스스로를 다독이지만 그 위로가 더 이상 충분하지 않을 때가 찾아옵니다. 몸이 보내는 신호는 단순한 이상 증상이 아니라 마음이 말하지 못한 이야기이기도 합니다. 말로 다 하지 못한 감정들이, 제자리를 찾지 못한 생각들이 몸이라는 통로를 빌려 조용히 그러나 분명하게 우리에게 말을 겁니다. 목이 자주 아픈 날은 말하지 못한 이야기가 가슴 깊이 쌓여 있다는 뜻일지도 모릅니다. 등이 자꾸만 뻣뻣하고 무거운 날은 지고 가는 책임이 너무 무거운 탓일 수도 있습니다. 잠이 오지 않는 밤은 마음이 아직 놓아주지 못한 생각이 머릿속을 맴돌고 있다는 신호이고, 쉽게 피로해지는 하루는 스스로를 너무 오래 잊고 있었다는 메시지이기도 합니다. 우리는 종종 마음보다 몸을 더 쉽게 무시합니다. 참을 수 있으니까. 그저 약 하나 먹으면 괜찮아지니까. 조금만 더 버티면 된다고 믿으니까요. 하지만 그럴수록 몸은 더 강한 언어로 말하려 합니다. 기침이 길어지고, 두통이 잦아지고, 손발이 저리고, 가슴이 조이는 것 같은 느낌이 들고, 그 모든 것이 사실은 이제 좀 내 말 좀 들어줘 하는 신호였다는 걸 우리는 언제쯤 진심으로 알아차릴 수 있을까요? 살면서 한 번쯤은 스스로에게 물어봐야 합니다. 지금 내 마음은 어떤가요? 내 몸은 지금 어떤 소리를 내고 있나요? 혹시 너무 오래 참고 있는 건 아닌가요? 우리의 몸은 거짓말을 하지 않습니다. 감정도 상처도 스트레스도 결국 몸에 흔적을 남깁니다. 피곤하다는 이유로, 바쁘다는 이유로 그 신호를 무시하면 무시할수록 마음은 점점 조용히 어둠 속으로 숨어버립니다. 몸과 마음은 따로 존재하지 않습니다. 하나가 아프면 다른 하나도 상처를 입습니다. 몸이 아플 때 사실은 마음이 먼저 지쳐 있었는지도 모릅니다. 그래서 이제는 몸이 보내는 신호를 귀 기울여 들으려 합니다. 아침에 눈 떴을 때 몸이 오늘은 좀 쉬고 싶어라고 말하면 하루쯤은 느리게 살아보려 합니다. 속이 자꾸 불편하면 무엇을 삼켰는지, 어떤 감정을 꾹 누르고 있었는지 나 자신에게 물어보려 합니다. 울컥하는 감정이 올라올 때 그 감정을 억누르기보다 조용히 꺼내어 내 마음을 쓰다듬어 주려 합니다. 이제는 몸이 아프면 무조건 참는 것이 아니라 그 신호를 듣고 마음을 먼저 돌아보려 합니다. 40이 지나고 50을 넘어서면 몸은 더 자주 말을 겁니다. 예전처럼 빨리 회복되지 않고 한번 무너지면 오래 간다는 걸 우리는 몸소 배우게 됩니다. 하지만 그것이 나약해졌다는 뜻은 아닙니다. 오히려 내 몸과 마음을 더 잘 알아가게 되는 성숙의 시간이 시작되었다는 뜻일지 모릅니다. 이제는 몸이 보내는 신호와 마음이 보내는 메시지를 놓치지 않으려 합니다. 스스로에게 다정한 사람이 되고 싶습니다. 스스로를 돌보는 일을 미루지 않고 살아가고 싶습니다. 몸이 먼저 말을 걸어올 때
그 작은 속삭임에 귀 기울이고 그 안에 담긴 마음의 이야기까지 따뜻하게 들어줄 수 있는 사람이 되고 싶습니다. 몸과 마음이 조용히 균형을 찾아갈 수 있도록 오늘도 나는 나를 살핍니다. 무리하지 않고 스스로를 다그치지 않으며 천천히 그러나 성실하게 내 안의 소리에 귀를 기울입니다. 그 소리가 말합니다. 이제는 나를 좀 아껴줄 때야. 수고했어 정말 많이. 괜찮아 쉬어도 돼. 다음 편. 나이 들면 사라짐이 아니라 변해감입니다. 나이 듦이란 무언가를 하나씩 잃어가는 일이라고 예전엔 그렇게 생각했습니다. 젊음도, 속도도, 때론 기회도 하나 둘씩 손에서 미끄러져 나가는 듯한 느낌. 거울 앞에 서서 주름 하나를 발견할 때마다 시간이 나에게서 뭔가를 빼앗아가는 것 같아 괜히 마음이 조용히 가라앉곤 했습니다. 하지만 이제는 조금 다르게 느낍니다. 나이 들면 사라짐이 아니라 변해감이라는 걸 조금은 알게 된 것 같습니다. 어린 시절엔 몰랐던 것들이 이제는 선명히 보이고 조급했던 마음 대신 천천히 기다릴 줄 알게 되고 다투는 대신 침묵을 선택할 줄 알게 되는 것. 그 모든 건 잃은 것이 아니라 시간이 나에게 선물처럼 안겨준 또 다른 나의 모습이었습니다. 예전에는 새로운 유행을 놓치면 마치 세상에서 뒤처지는 것 같아 불안했습니다. 하지만 지금은 조금 느려도 괜찮고 모두가 가는 길을 가지 않아도 괜찮다고 스스로를 다독일 수 있게 되었습니다. 무리하지 않아도 되고 애쓰지 않아도 된다는 걸 나이 들며 배우게 되었습니다. 한때는 사람들과 어울리지 않으면 어딘가 소외된 것 같은 기분이 들었습니다. 하지만 지금은 혼자 있는 시간이 나를 다듬는 귀한 시간이라는 걸 알게 되었습니다. 혼자 카페에 앉아 창밖을 바라보고 조용히 걷고 생각에 잠길 수 있는 하루가 이토록 소중한 선물이라는 걸 나이 들며 비로소 느끼게 됩니다. 예전엔 이해되지 않던 부모님의 말투, 그 무뚝뚝한 손길과 쑥스러운 사랑 표현이 이제는 아프게 가슴에 와닿습니다. 나도 그렇게 변해가고 있고 그분들도 어쩌면 말 대신 사랑을 건네는 방식밖에 몰랐던 거라고 늦게나마 이해하게 되었습니다. 그래서 요즘은 내 안에 있는 변화들을 있는 그대로 받아들이려 합니다. 머리카락이 휘어지고 체력이 예전 같지 않아도 어디가 아프다고 느끼는 날이 늘어가도 그게 부끄러운 일이 아니라는 걸 이제는 압니다. 오히려 그건 내가 열심히 살아왔다는 증거이고 버텨온 시간들이 몸에 마음에 고스란히 새겨진 흔적입니다. 어떤 날은 예전 같지 않은 나의 모습에 괜히 마음이 울컥하기도 합니다. 예전엔 쉽게 했던 일들이 이제는 용기가 필요해지고 누군가의 도움을 받아야 하는 상황이 조금은 속상하기도 합니다. 하지만 그런 날에도 이 말을 스스로에게 해줍니다. 괜찮아, 그게 자연스러운 거야. 지금의 너도 충분히 괜찮아. 나이 들면 내가 조금씩 사라지는 과정이 아니라 내가 진짜 나로 돌아가는 여정인지도 모릅니다. 누군가의 시선을 덜 신경 쓰게 되고 해야 할 말과 하지 않아도 될 말을 구분할 수 있게 되고 더는 남에게 증명하지 않아도 스스로 괜찮다고 느낄 수 있는 마음. 그 마음이 나이 듦이 가져다준 가장 큰 선물 아닐까요? 젊음은 찬란했지만 그만큼 불안했고 지금은 느리지만 그만큼 단단합니다. 우리는 나이가 들면서 사라지는 것이 아니라 다듬어지고 채워지고 깊어집니다. 마치 오래된 나무처럼 겉은 거칠어도 속은 더 단단해지고 더 깊은 향을 품게 되는 것처럼. 그러니 이제는 두렵지 않습니다. 조금씩 변해가는 나의 얼굴, 나의 삶을 있는 그대로 사랑하려 합니다. 나이 들면 내가 점점 더 나다워지는 시간입니다. 내가 나를 조금씩 더 이해하고 내 삶을 온전히 껴안을 수 있는 시간입니다. 그러니 우리 조급해하지 말고 부끄러워하지 말고 조용히 천천히 지금의 우리를 사랑해 봅시다. 이제야 비로소 조금은 편안하게, 조금은 담담하게 이 말을 꺼낼 수 있습니다. 나이 들면 사라짐이 아니라 변해감입니다. 다음 편. 하고 싶은 말은 이제 말하면서 살기로 했다. 살면서 참 많은 말을 참았습니다. 하고 싶은 말이 목구멍까지 차올라도 그저 미소 한 번으로 삼키고 억울해도 서운해도 괜찮아요라는 말로 덮었습니다. 상처받은 마음을 조용히 눌러 담으며
누구에게도 티 내지 않고 조용히 혼자 견디는 법을 너무 일찍 배워버렸던 것 같습니다. 말해봤자 달라지는 게 뭐 있어. 내가 참는 게 편하니까. 괜히 말 꺼내서 어색해지느니 그냥 넘기자. 그렇게 스스로를 위로하며 하고 싶은 말들을 마음속에만 쌓아뒀습니다. 그렇지만 그 말들은 결코 사라지지 않았습니다. 말하지 못한 말들은 시간이 지나면 내 안에서 작은 원망이 되고 서운함이 되고 때로는 사람을 멀어지게 만드는 벽이 되었습니다. 무언가를 말하지 못하는 침묵은 조용한 희생처럼 보일 수도 있지만 사실은 나 자신을 점점 잃어가는 일인지도 모릅니다. 어느 날 혼잣말처럼 중얼거렸습니다. 이제는 하고 싶은 말을 하며 살아야겠다. 내가 느낀 감정에 이유를 붙이지 않아도 되고 누군가가 이해하지 않아도 내 마음을 말할 수 있는 용기. 그게 지금의 내게 가장 필요한 것이었습니다. 말한다는 건 누군가를 탓하거나 감정을 쏟아낸다는 뜻이 아닙니다. 그저 나도 하나의 사람으로서 마음을 가지고 있고 그 마음을 존중받고 싶다는 소박한 표현일 뿐입니다. 이제는 서운할 땐 서운하다고, 기쁠 땐 기쁘다고, 도와달라고 말해야 할 땐 조용히 손 내밀 수 있는 사람이 되고 싶습니다. 괜찮은 척 하지 않아도 괜찮다는 걸 조금씩 배우고 있습니다. 나 요즘 좀 힘들어. 그 말 나에겐 조금 상처였어. 너의 말이 고마웠어. 그날 내가 있어서 참 좋았어. 이 짧은 말들을 예전엔 왜 그리 어려워했는지 모르겠습니다. 내 감정을 표현하는 일에 어색해하지 않기로 했습니다. 나를 부끄러워하지 않기로 했습니다. 그렇게 마음을 꺼내기 시작하니 조금씩 관계도 달라졌습니다. 가까운 이들과의 사이에 조용한 온기가 돌기 시작했고 무심한 대화 속에도 진심이 스며들었습니다. 물론 모든 말이 다 받아들여지는 건 아닙니다. 어떤 말은 오해가 되고 어떤 말은 침묵으로 되돌아오기도 합니다. 그렇지만 그래도 말하길 잘했다고 느낍니다. 말하지 않으면 상대는 결코 내 마음을 알 수 없고 말하지 않으면 언제나 오해는 내 몫이 되니까요. 조심스럽게 꺼낸 진심은 때로는 관계를 회복시키고 때로는 내 마음을 다독여주는 가장 좋은 약이 되어 주었습니다. 이제는 말하면서 살아가려 합니다. 좋은 감정도, 서운한 감정도 그저 마음에만 담아두지 않고 작은 용기로, 조용한 말로 세상과 나누려 합니다. 그 말들이 누군가를 웃게 하기도 하고 누군가에게 위로가 되기도 하고 또 나 자신에게 너도 괜찮은 사람이야 라고 말해주는 힘이 되기도 하니까요. 지금 이 순간 내가 내 마음을 제대로 말할 수 있다는 것. 그 자체로 나는 이미 어른이 되었고 스스로를 사랑할 줄 아는 사람이 되어가고 있다는 뜻이겠지요. 하고 싶은 말이 있다면 이젠 더 이상 미루지 않으려 합니다. 내가 나를 위해서라도 그 말을 해주려 합니다. 따뜻하게, 정직하게, 상대와 나를 다치지 않게 하면서도 분명하게 말할 수 있는 사람이 되고 싶습니다. 이제는 말하며 살기로 했습니다. 그 말들이 쌓여 조금 더 단단한 관계를 만들고 조금 더 평화로운 나를 만들어 주리라 믿습니다. 오늘도 나는 내 마음의 문을 열고 조용히 그리고 분명하게 이 말을 꺼냅니다. 하고 싶은 말이 있어요. 이제는 말하며 살고 싶어요. 다음 편. 사랑한다는 말을 더 자주 해도 괜찮습니다. 사랑한다는 말을 마지막으로 했던 게 언제였는지 잘 기억나지 않습니다. 부끄러워서, 쑥스러워서, 혹은 굳이 말하지 않아도 전해질 거라고 믿어서 그 말을 자꾸만 아껴두고만 있었습니다. 하지만 시간이 지나고 나니 그 말은 하면 할수록 좋은 말이고 더 자주 해야만 후회가 덜한 말이라는 걸 조금씩 깨닫고 있습니다. 사랑한다는 말, 그 다정하고 따뜻한 말 한마디가 사람을 살게 하고 사람 사이의 마음을 붙잡아 준다는 것을 살아갈수록 더 깊이 느끼게 됩니다. 어릴 땐 사랑한다는 말을 훨씬 더 쉽게 했던 것 같습니다. 친구에게도, 부모님께도, 연인에게도 조금은 가볍고 조금은 설레는 감정으로 그 말을 건넸습니다. 하지만 나이가 들수록 그 말은 무겁게 느껴졌습니다. 감정을 꺼내는 일이 조금씩 어려워졌고
굳이 말하지 않아도 아는 거라고, 말하지 않아도 느낄 거라고 생각하게 되었습니다. 그러나 그것은 착각이었습니다. 사랑이라는 감정은 느낌만으로 전달되는 것이 아니라 말로 행동으로 반복되는 표현 속에서 더 선명해지는 것이었습니다. 사랑한다는 말을 자주 하지 않게 된 이유엔 상처도 있었을 것입니다. 한때 사랑했던 사람이 멀어져 간 기억, 마음을 다 주었다가 돌아온 건 차가운 말 한마디였던 경험, 가까웠던 사람이 더는 곁에 없는 시간 속에서 우리는 점점 감정을 드러내는 데에 조심스러워졌습니다. 그렇지만 그렇기에 더더욱 지금 남아있는 사람들에게는 사랑한다고, 고맙다고, 당신이 있어서 참 다행이라고 자주 그리고 진심으로 말해줘야 하는 것 아닐까요? 마음은 늘 안에만 두면 전달되지 않습니다. 우리의 애정도, 감사도, 미안함도 결국 말로 꺼냈을 때 비로소 서로의 가슴에 닿을 수 있습니다. 사랑해, 고마워, 내가 있어서 참 좋아. 이 짧은 말들이 때로는 어떤 선물보다, 어떤 위로보다 더 큰 힘이 될 수 있다는 걸 살면서 여러 번 느꼈습니다. 특히 가족에게는 사랑한다는 말을 더 아끼게 됩니다. 늘 함께 있으니 굳이 말하지 않아도 된다고 생각하고, 부모에게, 자식에게, 형제 자매에게 그 감정을 다 드러내는 일이 왠지 어색하고 부끄럽게만 느껴졌습니다. 그 말을 듣지 못한 채 세상을 떠난 누군가를 떠올리면, 그 말을 미처 하지 못하고 마음을 닫았던 기억을 떠올리면 우리는 깨닫게 됩니다. 사랑한다는 말은 항상 할 수 있는 말이 아니란 걸, 언젠가 하지 못하게 될 날이 반드시 찾아온다는 걸 우리는 알고 있습니다. 그러니 지금 할 수 있을 때 그 말을 하기로 다짐해 봅니다. 부모님께는 엄마 아빠 사랑해요. 이 단 한마디로도 그분들의 마음이 얼마나 환해질지 우리는 이미 알고 있습니다. 자녀에게는 그냥 내가 내 아이여서 참 좋아 라는 말 한마디가 그 어떤 조언보다 깊이 남을 수 있습니다. 사랑하는 이에게는 늘 고마워 너와 함께여서, 그 말 한마디가 서운했던 마음을 덮고 서로를 다시 바라보게 만듭니다. 지금 곁에 있는 이들에게 사랑한다는 말을 아끼지 마세요. 그 말은 결코 가볍지 않고, 그 말은 결코 사라지지 않습니다. 그 말은 듣는 이의 마음에도, 말하는 이의 마음에도 따뜻한 불빛처럼 오래도록 남습니다. 사랑은 표현해야 살아납니다. 사랑은 전할수록 커집니다. 그러니 사랑한다는 말을 더 자주 해도 괜찮습니다. 아니, 더 자주 해야만 합니다. 오늘 하루의 끝에서 이 말을 꼭 해보세요. 사랑해, 내가 있어서 참 다행이야. 누군가의 마음을 오래도록 따뜻하게 해줄 것입니다. 그리고 그 말을 꺼낸 당신의 마음에도 조용한 빛이 스며들 것입니다. 구독과 좋아요로 다음 편도 함께 해주십시오. 어릴 땐 노력하면 뭐든지 될 줄 알았습니다. 열심히 하면 결과는 따라오는 거라고, 포기하지 않으면 결국엔 원하는 걸 얻는다고 배웠고, 또 그렇게 믿었습니다. 그래서 매번 다짐했습니다. 좀 더 열심히 해보자. 더 참아보자. 조금만 더 버텨보자. 살다 보니 꼭 그렇지만은 않더군요. 정말 최선을 다했는데 결과가 좋지 않을 때도 있었고, 온 마음을 쏟아 부었는데도 끝내 이루지 못한 일도 있었습니다. 내가 부족했던 걸까? 다른 사람들보다 덜 노력한 걸까? 이런 생각들이 나를 자꾸 괴롭혔습니다. 가만히 돌이켜보면 그건 꼭 내 잘못만은 아니었습니다. 세상엔 아무리 애써도 생각처럼 흘러가지 않는 일들이 분명 존재합니다. 노력으로 바꿀 수 없는 상황, 어찌할 수 없는 타이밍, 사람의 마음, 혹은 예상하지 못한 변수들. 그 모든 것들이 삶을 예측 불가능하게 만듭니다. 처음엔 그게 너무 억울했습니다. 내가 이렇게 열심히 했는데 왜 안 되는 거지? 왜 나만 안 되는 걸까? 그 마음은 좌절이 되었고 스스로에 대한 실망으로 이어졌습니다.
자존감은 조금씩 깎였고 괜찮다고 말하던 나 자신조차 낯설게 느껴졌습니다. 노력해도 안 되는 일이 늘어나는 건 내가 덜 노력해서가 아니라 내가 삶의 복잡함을 조금 더 이해하게 되었기 때문이라는 걸요. 모든 일이 내 손에 달려 있지 않다는 것. 모든 선택이 내 뜻대로 흐르지 않는다는 것. 그건 실패가 아니라 삶을 온전히 받아들이는 또 하나의 성장이라는 걸 알게 되었습니다. 노력의 가치는 결과가 아니라 그 과정에 있습니다. 그때의 나는 정말 최선을 다했고 그 시간만큼은 진심으로 몰두했으며 그 모든 과정이 지금의 나를 만들어 주었습니다. 어떤 날은 이 정도면 충분히 잘했다고 스스로에게 말해줄 줄도 알아야 합니다. 그 말을 아무도 해주지 않는다면 내가 먼저 내게 말해줘야 합니다. 넌 정말 잘하고 있어. 이 정도면 충분해. 결과가 어떻든 너는 이미 값진 시간을 보낸 거야. 사람은 노력한다고 다 이룰 수는 없지만 노력한 사람만이 후회 없이 살아갈 수 있습니다. 지금 당신이 지금껏 해온 그 시간들은 결코 헛된 게 아닙니다. 당신이 흘린 땀과 눈물, 그 조용한 인내와 애씀은 어느 순간 예상하지 못한 방향에서 당신을 다시 일으켜 세울 힘이 되어줄 것입니다. 노력해도 안 되는 일이 늘어날 때 우리 마음은 지치고 약해집니다. 그 순간에도 자기 자신을 잃지 않는다면 그것만으로도 충분히 멋진 사람입니다. 삶은 언제나 결과보다 과정이 더 많은 걸 말해줍니다. 지금 당신이 서 있는 이 자리도 비록 원하는 모습은 아닐지라도 분명 어디론가 가고 있는 중입니다. 천천히 가도 괜찮습니다. 잠시 멈춰도 괜찮습니다. 그리고 때론 안 되는 일 앞에서 살며시 물러서는 용기도 필요합니다. 그건 포기가 아니라 다른 방향을 향한 따뜻한 전환입니다. 그러니 오늘도 말해주세요. 나는 충분히 애썼다. 지금 이대로도 괜찮다. 그 말 한마디가 당신의 내일을 조금 더 부드럽게 감싸줄 것입니다. 새로운 친구를 만들기엔 조금 늦었을 뿐. 나이가 들수록 사람을 새로 사귀는 일이 점점 어려워졌습니다. 낯선 사람과의 대화가 어색하고 나를 설명하는 게 귀찮고 괜히 마음을 줬다가 실망할까 조심스러워졌습니다. 어느 순간부터는 이제 내 인생에 새로운 친구는 없겠구나 하는 체념 같은 걸 하게 되었습니다. 사실 어릴 때는 친구가 전부였습니다. 매일 같이 붙어 다니고 같은 이야기에 웃고 울고 비밀을 나누고 같은 미래를 꿈꾸며 밤새도록 수다를 떨던 시절이 있었습니다. 이제 시간이 흐르고 삶이 바빠지고 각자의 환경이 달라지면서 친구들은 자연스레 멀어졌고 어떤 인연은 아무런 이유 없이 그저 조용히 사라졌습니다. 그럴 때마다 마음 한편이 조금씩 쓸쓸해졌습니다. 어디 아프다고 말할 사람도 없고 기쁜 일이 생겨도 같이 웃어줄 사람이 딱히 떠오르지 않을 때 내가 혼자라는 사실이 더 또렷하게 느껴졌습니다. 그럴수록 마음을 닫게 되고 새로운 사람을 만나는 일에 점점 소극적이 되어갔습니다. 우연히 시작된 대화 하나, 가볍게 건넨 인사 한마디가 내 일상에 작은 파문을 일으켰습니다. 기대 없이 시작된 관계였지만 서로의 이야기를 듣다 보니 공통점이 보였고 비슷한 상처에 공감하게 되었고 어느새 마음의 문이 살짝 열리기 시작했습니다. 그 순간 깨달았습니다. 새로운 친구를 만들기에 우리는 늦은 것이 아니라 그저 조금 오래 망설였을 뿐이라는 것을요. 친구란 시간이 많다고 저절로 생기는 것도 아니고 어릴 때만 가질 수 있는 특권도 아닙니다. 친구는 지금 이 순간에도 내가 마음을 내밀고 한 발짝 다가서고 서로를 알아가려 할 때 천천히 그리고 조용히 생겨나는 인연입니다. 물론 어릴 때처럼 단번에 가까워지긴 어렵습니다. 서로를 알아가는데 시간이 걸리고 삶의 결이 다르기에 오해도 생기고 조심스러운 마음도 있겠지요. 그렇지만 나이가 들어 생긴 친구는 더 깊이 있게 마음을 나눌 수 있고 거칠애보다는 진심으로 연결될 수 있습니다. 가볍게 웃고 떠들다가도 문득 삶의 깊은 이야기를 꺼낼 수 있고 서로의 지난 시간을 이해하려 애쓰는 따뜻한 여유가 있습니다.
그래서 이제는 조금씩 마음을 열어보려 합니다. 혼자 밥을 먹다가 옆자리 사람에게 먼저 인사를 건네보기도 하고 같은 취미를 가진 사람들과 한마디 더 나눠보려 합니다. 어색해도 괜찮습니다. 처음엔 서툴러도 괜찮습니다. 그 한마디 인사가 언젠가 나의 하루를 밝혀줄 새로운 인연으로 이어질 수 있으니까요. 이 나이에 무슨 친구야? 그렇게 말하지 않기로 했습니다. 이 나이에도 웃음이 필요하고 누군가에게 기대고 싶고 속마음을 털어놓고 싶은 순간이 분명히 있으니까요. 인생은 사람 사이의 따뜻함을 필요로 하고 있습니다. 그리고 우리는 여전히 새로운 인연을 마주할 수 있는 가능성을 품고 살아가고 있습니다. 그러니 너무 늦었다고 스스로 단정 짓지 마세요. 새로운 친구를 만들기엔 조금 늦었을 뿐 결코 끝난 게 아닙니다. 자식과의 거리, 마음의 온도 조절법. 자식은 내 몸에서 태어난 사람이면서 또 가장 멀게 느껴지는 사람이기도 합니다. 같이 살았고 같은 밥을 먹었고 잠든 얼굴을 매일 들여다봤지만 어느 순간부터는 그 아이의 생각을 알 수 없고 어떤 말을 해야 할지 몰라 입을 다물게 되는 날이 많아졌습니다. 어릴 때는 무슨 말을 해도 다 들어주고 부르면 달려와 안기던 아이였는데 어느새 문을 닫고 혼자만의 시간을 더 중요하게 여기는 다 큰 사람이 되어 있더군요. 그때부터 저는 자식과의 거리를 어떻게 두어야 할지 매일 고민하게 되었습니다. 가까이 다가가면 답답하다고 하고 조금 물러서면 서운하다고 합니다. 그냥 내버려둬. 괜찮아, 알아서 할게. 이런 말들에 괜히 마음이 상하고 이제는 내가 그 아이에게 방해가 되는 존재가 아닌가 생각하게 되기도 했습니다. 자식과의 거리는 가까워도 멀어도 서로가 다치기 쉽다는 것을요. 그래서 조금씩 온도 조절하는 법을 배우기로 했습니다. 뜨거운 관심은 때로는 간섭이 되고 차가운 무관심은 외로움을 만들 수 있다는 걸, 마음을 다해 걱정한 말도 상대에게는 잔소리처럼 들릴 수 있고 정성껏 준비한 음식도 마음이 열려있지 않으면 그저 부담일 뿐입니다. 이제는 자식이 필요로 할 때 언제든 다가갈 수 있도록 내 자리를 지키고 있으려 합니다. 먼저 손을 내밀기보다 그 아이가 손을 내밀었을 때 따뜻하게 잡아줄 수 있는 부모가 되고 싶습니다. 어쩌면 자식과의 관계는 언제나 조율이 필요한 가장 섬세한 악보 같다는 생각이 듭니다. 때로는 간격을 좁히고 때로는 거리를 두고 소리를 낮추고 속도를 맞춰가며 조화롭게 이어가는 관계 말입니다. 자식과의 대화가 줄어들었다고 그 아이가 나를 미워하는 것은 아닙니다. 그저 그 아이의 삶 속에서 내가 차지하는 자리가 조금 달라졌을 뿐입니다. 그 사실을 인정하고 받아들이는데 시간이 좀 걸렸습니다. 내가 먼저 바뀌어야 관계도 조금씩 부드러워집니다. 이야기를 끌어내려고 애쓰는 대신 그 아이가 스스로 말하고 싶어질 때까지 기다리는 연습을 합니다. 무언가를 해주고 싶을 때도 내가 하고 싶은 것을 주는 것이 아니라 그 아이가 필요로 하는 것을 들여다보려고 노력합니다. 무엇보다 내가 더 이상 가르치는 사람이 아니라 지켜보는 사람이 되어야 한다는 걸 조금씩 받아들이고 있습니다. 자식이 잘 해낼 때는 뒤에서 조용히 응원하고 힘들어할 때는 괜찮다고 말해줄 수 있는 그런 사람이 되고 싶습니다. 때론 거리가 생기는 게 서로를 위한 시간이기도 합니다. 내가 서운해하는 그 틈에 그 아이는 스스로를 단단히 세우고 있을지 모르고 내가 모르는 시간 속에서 조금씩 어른이 되어가고 있을지도 모릅니다. 그러니 그 거리를 무조건 슬퍼할 필요는 없습니다. 그건 멀어짐이 아니라 서로가 자기 삶을 잘 살아가고 있다는 증거일지도 모릅니다. 오늘도 그 아이의 연락을 기다리며 문득 건네오는 짧은 메시지에 웃고 가끔 전화를 걸어와 엄마 아빠 뭐해? 묻는 그 목소리에 가슴이 먹먹해지는 하루를 살아갑니다. 자식과의 거리는 정해진 답이 없습니다. 다만 서로가 다치지 않을 만큼의 따뜻한 온도로 마음을 나누려는 노력이 필요할 뿐입니다. 가까이 다가서되 숨 막히지 않도록
멀리서 있되 외롭지 않도록. 그렇게 오늘도 나는 마음을 다듬고 온도를 조절합니다. 그리고 조용히 이렇게 되뇌어 봅니다. 너와 나는 지금 이 거리에서 충분히 따뜻해. 구독과 좋아요로 다음 편도 함께 해주십시오.